హరే కృష్ణ భక్తులందరికీ ఈరోజు ఆఖరి రోజు అందరికీ కూడా స్వాగతం. 18వ అధ్యాయము. హరే కృష్ణ. హరే కృష్ణ మాతాజీ, స్క్రీన్ కనిపిస్తోంది కదా, లైవ్ కనిపిస్తోందా? కనిపిస్తుంది మాతాజీ. రవికుమార్ ప్రభుజీ వచ్చారు. ఓకే, హరే కృష్ణ. మోక్ష సన్యాస యోగము. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామినీతి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధరా శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ భక్తులందరికీ ఆఖరి రోజు ఇస్కాన్ మంగళూరు వారి ఈ 18 రోజుల గీతా క్లాసులో మోక్ష సన్యాస యోగము 18వ అధ్యాయము. అర్జున ఉవాచ సన్యాసస్య మహాబాహో తత్వమిచ్ఛామి వేదితుం త్యాగస్య చ హృషీకేశ పృథక్ కేశీ నిషూదన. అర్జునుడు పలికెను, ఓ మహాబాహో, ఓ కేశీ సంహార, ఓ హృషీకేశ, త్యాగము యొక్క ఉద్దేశమును, సన్యాసము యొక్క ఉద్దేశమును నేను తెలుసుకోవాలనుకుంటున్నాను అని చెప్పి ఇక్కడ రకరకాలుగా సంబోధిస్తూ శ్రీకృష్ణ పరమాత్మని కేశీ సంహార హృషీకేశ అంటూ త్యాగము యొక్క మరియు సన్యాసము యొక్క ఉద్దేశము ఏమిటి అని అడిగితే, శ్రీ భగవానువాచ కామ్యానాం కర్మణాం న్యాసం సన్యాసం కవయో విధు సర్వకర్మ ఫలత్యాగం ప్రాహుస్త్యాగం విచక్షణ. సో భగవానుడు ఏమని పలికారు అంటే, భౌతిక కోరికపై ఆధారపడిన కర్మలను విడిచిపెట్టడమే సన్యాసం అని మహాపండితులు చెప్తారు. సమస్త కర్మల ఫలితాలను వదిలిపెట్టడమే త్యాగము అని జ్ఞాన సంపన్నుల అభిప్రాయం. సో ఈ భౌతిక కోరిక మీద ఆధారపడేటటువంటి ఈ కర్మలన్నీ, మనం చేసే ఈ పనులన్నీ, ఈ యాక్షన్స్ అన్నీ విడిచిపెట్టడం అంటే భౌతిక కోరిక సంబంధమైన పనులను విడిచిపెట్టి వాళ్ళు ఆధ్యాత్మిక విషయ కర్మలను మాత్రం అనుసరిస్తారు అని అర్థము. సో అలా భౌతిక కోరిక మీద ఆధారపడిన కర్మలను అసలు విడిచిపెట్టేయటం సన్యాసం. అయితే ఆ కర్మల ఫలితాలను, పనులు చేస్తూ ఆ ఫలితాలను వదిలిపెట్టడం త్యాగము. అది జ్ఞాన సంపన్నుల అభిప్రాయం. అదే నిష్కామ కర్మ అని కూడా మనం చూసాం. సో అది త్యాగం అంటే అది ఎవరికి సాక్రిఫైస్ అంటే అదొక రకమైన యజ్ఞం. అలా చేయటం కూడా అది యజ్ఞమే, సాక్రిఫైస్. యజ్ఞాన్ని కూడా మనం ఇంగ్లీష్లో సాక్రిఫైస్ అని అంటాము, త్యాగమైన సాక్రిఫైస్ అని అంటాము. ఎవరికి సాక్రిఫైస్ అంటే భగవంతుడికి అర్పించాలి ఫలితాలను. సో అలా ఎవరైతే ఈ భౌతిక సంబంధమైనటువంటి పనులు చేస్తూ ఆ ఫలితాలను మాత్రం భగవంతునికి అర్పిస్తారో వాళ్ళు త్యాగులు. ఎవరైతే ఈ భౌతిక కోరికపై ఆధారపడిన ఈ కర్మలను విడిచిపెట్టడమే చేస్తారో, అంటే అసలు చేయకుండా అటువంటి పనులు, వాళ్ళు సన్యాసులు అని చెప్పి అంటారు మహాపండితులు, జ్ఞానుల అభిప్రాయము అన్నట్లుగా ఇక్కడ భగవంతుడు చెప్పటం జరిగింది.
త్యాజ్యం దోషవదిత్యేకే కర్మ ప్రాహుర్మనీషిణ యజ్ఞదాన తపః కర్మ నత్యాజ్యమితి చాపరే. అన్ని రకములైన కామ్యకర్మాలు దోషమైన వాటిని విడిచిపెట్టాలి అని కొంతమంది పండితులు అంటారు. అయినా యజ్ఞము, దానము, తపస్సు అనే కర్మలను ఏనాడు విడిచిపెట్టవద్దని మరికొంతమంది ఋషులు చెప్తారు. అంటే కామ్యకర్మలు దోషమైన వాటిని విడిచిపెట్టాలి అని కొంతమంది అంటారు. ఇంకా కొంతమంది యజ్ఞము, దానము, తపస్సు అనే కర్మలను ఎప్పుడు కూడా విడిచిపెట్టద్దు అని చెప్తారు అని చెప్తున్నారు. మనం ఇక్కడ ముఖ్యంగా తెలుసుకోవాల్సింది ఈ ఫస్ట్ దాంట్లో, రెండవ దాంట్లో భౌతిక కోరికపై ఆధారపడిన కర్మలను విడిచిపెట్టడం సన్యాసము. అయితే సమస్త కర్మల ఫలితాలను, అన్ని కర్మల ఫలితాలను విడిచిపెట్టడం త్యాగము. అంటే భౌతిక కోరికలే కాకుండా అసలు ఏ కర్మ చేసినా అది భగవంతుడికే అన్నట్లుగా చేస్తే అది త్యాగము అని చెప్తున్నారు. అలాగే ఇక్కడ అన్ని రకముల కామ్యకర్మలు దోషమైన వాణిని విడిచిపెట్టాలి అంటారు. కానీ అయితే యజ్ఞము, దానము ఇలాంటి కర్మలు మాత్రం ఇప్పుడు వదలొద్దు, అవి చేస్తూనే ఉండండి అని కొంతమంది ఋషులు అంటారు అని ఈ శ్లోకాలు చెప్పారు. ఇక్కడ అర్జున కర్మత్యాగ విషయంలో ఇంకా ఏం చెప్తున్నారు అంటే, కర్మత్యాగ విషయంలో నా నిర్ణయం విను. త్యాగము 3 విధాలు. ఏమిటి? యజ్ఞదాన తపః కర్మ నత్యాజ్యం కార్యమేవ తత్ యజ్ఞో దానం తపశ్చైవ పావనాని మనీషిణాం. యజ్ఞము, దానము, తపస్సు కర్మలను ఎప్పుడు విడిచిపెట్టొద్దు, వానిని తప్పక ఆచరింపవలెను. వాస్తవానికి యజ్ఞము, దానము మరియు తపస్సులు మహాత్ములను కూడా పవిత్రం చేస్తాయి అని చెప్తున్నారు. ఏతాన్యపి తు కర్మాణి సంగం త్యక్త్వా ఫలాని చ కర్తవ్యానీతి మే పార్థ నిశ్చితం మతముత్తమం. ఓ అర్జున, ఈ కర్మలన్నీ మమకారాసక్తి మరియు ఫలాపేక్ష లేకుండా చేయాలి. ఇక అది మనం ముఖ్యంగా మళ్ళీ గుర్తుంచుకోవాల్సినటువంటి పాయింట్. మమకారాసక్తి, ఫలాపేక్ష లేకుండా చేయాలి ఈ కర్మలన్నీ కూడా. వాటిని కర్తవ్యంగా భావించి చేయాలి. మన రెస్పాన్సిబిలిటీ, మన డ్యూటీ, మన బాధ్యత అనుకుని చేయాలి. ఇదే నా అభిప్రాయము అని చెప్తున్నారు. నియతస్య తు సన్యాస కర్మణో నోపపద్యతే మోహాత్తస్య పరిత్యాగ తామసా పరికీర్తిత. సో అంటే మనం విద్యుక్త ధర్మాలను ఏనాడు విడిచిపెట్టడం మంచిది కాదు. సో ఇదొక ఇంపార్టెంట్ పాయింట్. విద్యుక్త ధర్మాన్ని ఎవరం కూడా విడిచిపెట్టకూడదు. అవివేకంతో విద్యుక్త ధర్మాలను విడిచిపెడితే అలాంటి త్యాగాన్ని తమోగుణ త్యాగము అంటారు అని ఇక్కడ చక్కగా క్లియర్గా మనకు చెప్తున్నారు. అంటే ఇక్కడ ఈ ముందు శ్లోకంలో మనకి త్యాగము అనేది ఏ పని చేసినా మమకారాసక్తి, ఫలాపేక్ష లేకుండా చేయాలి, కర్తవ్యంగా భావించి చేయాలి. ఇది ఖచ్చితంగా నా అభిప్రాయము అని చెప్తున్నారు. తప్పనిసరిగా మనము అది ఆచరించాలని అక్కడ అర్థము. విద్యుక్త ధర్మాలను ఏనాడు కూడా విడిచిపెట్టడం మంచిది కాదు. అలాంటి విద్యుక్త ధర్మాలను ఎవరైతే విడిచిపెడతారో వాళ్ళు ఏదో త్యాగం చేస్తున్నాం అనుకోవచ్చు, కానీ ఆ త్యాగం తమోగుణ త్యాగము. విద్యుక్త ధర్మాన్ని వదిలిన త్యాగం తమోగుణ త్యాగం. ఆ తర్వాత దుఃఖమిత్యేవ యత్కర్మ కాయక్లేశ భయాత్ త్యజేత్ సకృత్వా రాజసం త్యాగం నైవ త్యాగఫలం లభేత్. కష్టంగా ఉన్నాయని లేదా శరీరానికి అసౌకర్యమని భావించి విధిగా చేయవలసిన కర్తవ్య కర్మలను విడిచిపెట్టడాన్ని
రజోగుణ త్యాగము అంటారు. అటువంటి త్యాగం ఎప్పటికీ క్షేమదాయకం కాదు, మరియు మన ఉన్నతికి దోహదపడదు. సో ఏమిటి ఈ త్యాగం అని మళ్ళీ ఒకసారి చూస్తే, కష్టంగా ఉన్నాయి లేదా మనకు అసౌకర్యంగా ఉంది, విధిగా చేయవలసిన కర్తవ్య కర్మలను అని చెప్పేసి మనం చేయవలసిన పనులను విడిచిపెట్టడాన్ని రజోగుణ త్యాగము అంటారు. అంటే ఏదైనా సాధన కూడా మనం ఇందులో లెక్క కట్టుకోవచ్చు. మన యొక్క ఆధ్యాత్మిక సాధన కూడా ఒక్కొక్కసారి అసౌకర్యంగా ఉంది అని చెప్పేసి మనము నిర్లక్ష్యం చేయొచ్చు. జపం చేయాలంటే మనకి అసౌకర్యంగా ఉంది, ఎవరు ఇంతసేపు కూర్చుని చేస్తారు అని ఇలా మనము కనుక ఆలోచించినట్లయితే అది రజోగుణ విధిగా చేయవలసిన కర్తవ్య కర్మలను అది ఇది ఒక ఉదాహరణ. అలాగే మనం చేయవలసినటువంటి పనులు, మన మన వృత్తియే అవ్వనివ్వండి, ఇంట్లో పనే అవ్వనివ్వండి, అది కష్టంగా ఉంది, ఈ శరీరానికి అసౌకర్యంగా ఉంది అని మనం చేయకుండా వదిలేస్తే అది రజోగుణ త్యాగము అని చెప్పేసి అంటారు అని చెప్పి ఇక్కడ ఈ శ్లోకంగా చెప్తున్నారు. తమోగుణ త్యాగమేమో అసలు వదిలిపెట్టేయటం, విద్యుక్త ధర్మాన్ని వదిలిపెట్టేస్తే అది తమోగుణ త్యాగం. కష్టంగా ఉంది అని చేయకుండా మానేస్తే అది రజోగుణ త్యాగం. సో ఈ యొక్క అధ్యాయానికి ముందుగా మోక్ష సన్యాస యోగము అని చెప్పేసి ఆ యోగం అని దీనికి పేరు. సన్యాసం యొక్క పరిపూర్ణత్వము అని చెప్పి ఈ యోగానికి పేరు. సో ఇందులో మనకి ఈ రకంగా ఏ పనులు వదిలిపెట్టచ్చు, ఏ పనులు వదిలిపెట్టకూడదు, వదిలిపెడితే మనం ఏ గుణం కింద వస్తాము అని చెప్పేసి చూస్తున్నాము వివరంగా. ఇకపోతే సాత్విక గుణంలో త్యాగం ఏమిటి? కార్యమిత్యేవ యత్కర్మ నియతం క్రియత అర్జున సంగం త్యక్త్వా ఫలం చైవ సత్యాగ సాత్వికో మత. సో తన విద్యుక్త ధర్మాలను, కార్యం ఇత్యేవ యత్కర్మ నియతం క్రియతే అర్జున, విద్యుక్త ధర్మాలను ఎప్పుడు నిత్యం కూడా కర్తవ్యంగా నిర్వహిస్తూ సమస్త భౌతిక సాంగత్యాన్ని, సంగం త్యక్త్వ భౌతిక సాంగత్యాన్ని అలాగే ఫలం చైవ ఫలాన్ని కూడా సత్యాగ ఎవరైతే త్యాగం చేస్తారో సాత్వికో మత వాళ్ళు సాత్విక గుణంలో చేస్తున్నారు త్యాగం అని చెప్పేసి అర్థము అని ఇక్కడ చెప్తున్నారు. సో రజోగుణ త్యాగము, తమోగుణ త్యాగం పని చేయకుండా అసలు వదిలేయటం, ఏ పని మన విద్యుక్త ధర్మాన్ని మనం వదిలేస్తే అది తమోగుణ త్యాగం అవుతుంది. సో అర్జునుడు యుద్ధం చేయకుండా మానేస్తే ఆయన కర్తవ్యాన్ని ఆయన విస్మరించినట్లు, విద్యుక్త ధర్మాన్ని నెరవేర్చినట్లు. కాబట్టి ఆయన తమోగుణ త్యాగంలోకి వెళ్ళిపోతాడు ఆ పని చేస్తే. సో అది తర్వాత రజోగుణ త్యాగమేమో మనకి శరీరానికి కష్టంగా ఉంది, అందుకని నేను ఇప్పుడు చేయలేను, నేను లేవలేను, నేను నా ఉద్యోగానికి ఈరోజు అంటే నిజంగా ఉన్నది వేరు, శరీరానికి కష్టం అని చెప్పేసి మనం మానేయటం వేరు ఏదైనా పని. అలాగే ఆధ్యాత్మిక సాధనను కూడా మనం ఆ రకంగా నిర్లక్ష్యం చేస్తే అది కూడా రజోగుణ త్యాగమనే చెప్పవచ్చు. ఆ తరువాత తమోగుణ త్యాగం ఏమిటి అంటే నిజమైన త్యాగం, అంటే విద్యుక్త కర్మలను కర్తవ్య బుద్ధితో నిర్వహిస్తూ, అంటే తన స్వధర్మాన్ని చేయాలి, నా డ్యూటీ అనుకుని చేయాలి, అది నెంబర్ 2. సమస్త భౌతిక సాంగత్యాన్ని, అంటే ఆ మమకారానుసక్తి ఫలాపేక్ష ఉండకూడదని ఇందాక చెప్పారు కదా. సో ఆ భౌతిక సాంగత్యాన్ని, ఫలాసక్తిని, ఆ పని యొక్క ఫలితాన్ని విడిచిపెట్టినప్పుడు దానిని సాత్విక గుణ త్యాగము అని అంటారు. ఎన్ని ఉన్నాయి పాయింట్స్ ఇక్కడ అంటే, విద్యుక్త కర్మలను కర్తవ్య బుద్ధితో, ఇది నా బాధ్యత అనుకుని నిర్వర్తించాలి నెంబర్ 1. నెంబర్ 2 సమస్త భౌతిక సాంగత్యాన్ని, ఫలాసక్తిని, ఈ రెండింటిని కూడా విడిచిపెట్టినప్పుడు దానిని సాత్విక గుణంలో చేసేటటువంటి త్యాగము అని అంటారు.
నహి దేహభృతా శక్యం త్యక్తుం కర్మాణ్యశేషత యస్తు కర్మ ఫలత్యాగి సత్యాగీత్యభిధీయతే. దేహధారి అయిన వానికి కర్మలన్నిటినీ వదులుకోవటం అంత సాధ్యం కాదు. కానీ భగవంతుడే చెప్తున్నారు, కర్మలన్నిటినీ వదులుకోవటం సాధ్యం కాదు, కానీ కర్మ యొక్క ఫలాలను త్యజించే వ్యక్తియే నిజంగా త్యాగి అని అంటారు. అంటే మనం వెళ్ళిపోయి ఈ ఈ సంసార బాధ్యతలు కానీ వేరే ఏ రకమైన బాధ్యతలు ఈనాడు మనకి నిత్య జీవితంలో ఉన్నా అవన్నీ కూడా వదిలేసి మనం సన్యాసిలాగా అయిపోదాము అనుకోవటం కాదు కావలసింది. కానీ మనం చేయదగినది ఏమిటి అంటే చేయగలిగినది ఏమిటి అంటే కర్మ యొక్క ఫలాలను త్యజించే వ్యక్తి నిజంగా త్యాగి. చేసేదంతా చెయ్యాలి, కానీ ఆ ఫలితాలను త్యాగం చేయాలి. వాళ్ళే నిజంగా త్యాగులు అని చెప్తున్నారు ఇక్కడ. ఇక్కడ సత్వగుణ త్యాగము, తర్వాత మనకి రజోగుణ త్యాగము, పోతే తమోగుణ త్యాగము, ఇవన్నీ కూడా కొన్ని బొమ్మలతో మనకు ఉదాహరణలుగా చూపిస్తున్నారు. సో సత్వగుణంలో ఉన్నవాళ్ళు ఏ రకంగా పని చేస్తారు అన్నది కూడా చూసాము. ఇప్పుడు మళ్ళీ ప్రకృతి యొక్క త్రిగుణములు గురించి ఈ 19వ శ్లోకం నుంచి 40వ శ్లోకం వరకు మళ్ళీ కొంతవరకు చెప్తారు. మనస్తత్వము, గుణాలు మనల్ని ఎలా బంధిస్తాయి, గుణాల వల్ల మనకు ఏర్పడినటువంటి మనస్తత్వం, సాత్విక, రాజస లేదా తామస అను 3 రకాల జ్ఞానము, కర్మ, కర్త అంటే విధి నిర్వాహకుడు ఎవరైతే పనిచేస్తున్నారో సరే కర్త, బుద్ధి, సంకల్పము, ఇవన్నీ సుఖము, అందము, ఇవన్నీ ఏ రకంగా మనకు సంప్రాప్తిస్తున్నాయి, ఈ 3 గుణాలతో మనం ఎలా బందీలం అవుతాము అన్నది. తర్వాత 41 నుంచి 55 వరకు ఈ ఆదర్శప్రాయుడైన కర్త ఎలా ఉంటాడు, పని చేసేటప్పుడు ఐడియల్ వర్కర్ అంటే ఆదర్శప్రాయమైనటువంటి కర్త ఎవరైతే కర్మను వనరించేటటువంటి మనిషి, ఆయన ఆదర్శప్రాయుడైతే వాళ్ళు ఎలా ఉంటారు అన్నది. అంటే ఇలా ఇందాక చెప్పారు కదా, సాత్వికంలో విద్యుత్ ధర్మాన్ని కర్తవ్య బుద్ధితో నిర్వహిస్తూ సమస్త భౌతిక సాంగత్యాన్ని, ఫలాసక్తిని విడిచిపెడితే సాత్విక త్యాగము అంటారు. సో ఇలాంటి వాళ్ళు ఆదర్శప్రాయుడైన కర్త ఏమిటి? బ్రాహ్మణ క్షత్రియ విషాం శూద్రాణం చ పరం తప కర్మాణి ప్రవిభక్తాని స్వభావా ప్రభవైర్గుణై. సో పరంతప శత్రువులను అణిచేవాడ, ప్రకృతి త్రిగుణములను అనుసరించి తమ స్వభావాల నుండి పుట్టిన గుణాల ద్వారా జనులు బ్రాహ్మణులు, క్షత్రియులు, వైశ్యులు, శూద్రులుగా విభజింపబడతారు. గుణకర్మల ప్రకారం అని మనం మొదట్లోనే చెప్పుకున్నాము ఈ విభజన. సో ఈ యొక్క గుణాల ప్రకారం, సో సత్వరజ తమో గుణాలను బట్టి వాళ్ళ యొక్క కర్మలు, వాళ్ళు చేసే పనులు కూడా ఆ గుణాలను బట్టి వస్తూ ఉంటాయి. అలాగే సాత్విక గుణంలో ఉన్న వాళ్ళు ఎక్కువగా వేదాలు అవి చదువుకోవాలని, ఆ తర్వాత రాజస గుణం ఉన్న వాళ్ళు ఎక్కువగా ఈ పరిపాలనలోను, సంరక్షణలోను, ఇలాంటి వాటిల్లో వాళ్ళు, ఆ తర్వాత వేరే ఈ అన్ని గుణాలు మిక్స్చర్గా ఉన్నవాళ్ళు తర్వాత వర్తకం కానీ పనులు చేయటం కానీ ఈ రకంగా వాళ్ళ గుణాల యొక్క మిశ్రమంతో వచ్చినటువంటి స్వభావం వలన వాళ్ళని ఈ రకంగా చేయటం జరిగింది. వాళ్ళ గుణాలను బట్టి వాళ్ళు ఈ పనులు బాగా చేయగలరు కాబట్టి అనేటటువంటి సూత్రం ఇక్కడ మనకు ఈ విభజనకు. సో అన్నిటికీ మూల కారణం ఈ ప్రకృతి గుణాలు. ఈ గుణాల వల్ల మనకు ఏర్పడినటువంటి మనస్తత్వము, దానిని బట్టి మనము ఏ కేటగిరీలోకి చెందుతాము అని ఆ రకంగా విభజన జరిగింది అని చెప్తున్నారు ఇక్కడ.
సో బ్రాహ్మణుల గుణాలు ఎలా ఉంటాయి అంటే శాంతి, ఎంతో వివరంగా అవన్నీ కూడా ఇక్కడ మనకు లాస్ట్లో ఈ త్యాగం అంటే ఏమిటి, ఈ గుణకర్మలు ఏమిటి అన్నది చెప్తున్నారు. శాంతి, ఇంద్రియ నిగ్రహణ, తపస్సు, స్వచ్ఛత, సహనం, చిత్తశుద్ధి, జ్ఞానము, విజ్ఞానము మరియు ఇహపరలోకములపై విశ్వాసము. చాలా వరకు అన్ని సత్వగుణాలు అంటే శుద్ధ సత్వానికి ఇంకా పూర్తిగా వెళ్ళలేకపోయినా దానికి అవసరమైనటువంటి ఎన్నో గుణాలు ఇందులో ఉన్నాయి. శాంతి, ఇంద్రియాలను నిగ్రహించుకోవటం, తపస్సు చేయటం, స్వచ్ఛత, సహనం, చిత్తశుద్ధి, జ్ఞానము, విజ్ఞానము మరియు ఇహ పరలోకాలపై విశ్వాసము. పోతే క్షత్రియుల గుణాలు ఏమిటి అని చూస్తే శౌర్యము, బలం, ధైర్యం, ఆయుధ విద్యలో నైపుణ్యం, యుద్ధంలో నుండి వెనుతిరుగని సంకల్పం, విశాల హృదయంతో గల దయాగుణం మరియు నాయకత్వ సామర్థ్యము. ఇవన్నీ కూడా క్షత్రియుల యొక్క గుణాలు అని చెప్తున్నారు. పోతే వైశ్య గుణాలు ఏమిటి అంటే వ్యవసాయము, గోరక్షణ, పాడి పంటలు, వ్యాపారము అనేవి సహజ సిద్ధమైన పనులు. శూద్రగుణములు పనులు చేయుట ద్వారా సేవ చేయటం అనేది సహజమైన విధి. వాళ్ళు ఒకరికి పని చేస్తూ సేవ చేద్దాము అనేటటువంటి సహజమైన విధి వాళ్ళది, సహజంగా వచ్చినటువంటి ఆ బాధ్యతాయుతమైన భావం అన్నమాట. అది శూద్రుల యొక్క భావం. వాళ్ళు మిగతా వాళ్ళకి పనులు చేసి ఆ రకంగా వాళ్ళకి సేవ చేయాలి అనేటటువంటి భావన ఉన్నవాళ్ళు అని చెప్తున్నారు. ఇవి ఈ 4 రకాల గుణాలు, ఆ గుణాలకు వల్ల వచ్చేటటువంటి ప్రవృత్తులు అనేసి ఇక్కడ చూసాము. యత ప్రవృత్తిర్భూతానాం ఏన సర్వమిదం తతం స్వకర్మణా తమభ్యర్చ్య సిద్ధిం విందతి మానవ. సకల జీవులకు మూలం మరియు సర్వవ్యాప్తి అయిన భగవంతుని ఆరాధించటం ద్వారా మానవుడు తన స్వకర్మ నిర్వహణ చేయడం ద్వారా పరిపూర్ణతను పొందగలడు. సకల జీవులకు మూలము, సర్వవ్యాప్తి అయిన భగవంతుని ఆరాధించటం ద్వారా మానవుడు తన స్వకర్మ నిర్వహణ చేయడం ద్వారా పరిపూర్ణతను పొందగలడు. 2 విషయాలు చెప్తున్నారు. ఒకటి, భగవంతుడు ఈ సకల జగత్తుకు మూలము, అందరినీ కూడా సంరక్షించే భగవంతుడిని ఆరాధించటం. 2, తన స్వకర్మ నిర్వహణ అంటే మన బాధ్యతని మనం నిర్వర్తించాలి, అది చాలా ముఖ్యము అని మనం ఇక్కడ తెలుసుకుంటున్నాము. సో ఆ పని కూడా చేస్తే, భగవంతుణ్ణి ఆరాధిస్తూ మన స్వకర్మ నిర్వహణ చేస్తే అప్పుడు పరిపూర్ణతను పొందగలడు. స్వకర్మ నిర్వహణ అంటే ఎలా ఉండాలి? మన స్వధర్మాన్ని మనము ఫలాపేక్ష, మమకారానుసక్తి లేకుండా మన యొక్క బాధ్యతగా మన యొక్క స్వధర్మాన్ని నిర్వర్తించాలి. అది అక్కడ ముఖ్యమైన పాయింట్ అన్నమాట. స్వకర్మ నిర్వహణ అంటే ఎలా ఉండాలి అనేది అది మనం గుర్తుంచుకోవాల్సినటువంటి విషయం. సో అది ఎంత ఇంపార్టెంట్, భగవంతుణ్ణి ఆరాధించటం, ఆ తర్వాత స్వకర్మను చేయటం. కానీ ఆ స్వకర్మ ఎలా చేయాలి అన్నది ఇంతకు ముందే మనకు చెప్పారు. ఆ స్వకర్మని స్వార్థంతో, ఫలితాసక్తితో, మమకారానుసక్తితో కాకుండా నా బాధ్యత అనుకుని అవి 2 వదిలిపెట్టేసి మమకారానుసక్తి, ఫలాపేక్ష చేయాలి అని చెప్పి మనం ఇంతకు ముందే చూసాము. సో ఆ రకంగా స్వకర్మ నిర్వహణ చేస్తూ భగవంతుని ఆరాధిస్తే అప్పుడు పరిపూర్ణతను తప్పకుండా పొందుతారు అని చెప్పి ఇక్కడ చెప్తున్నారు. By worshipping him, from whom all beings come into being and by whom the whole universe is pervaded, through the performance of his own natural duties, man attains the highest perfection. భగవంతుణ్ణి ఆరాధిస్తూ మన సహజమైనటువంటి బాధ్యతలను ఈ ఫలాపేక్ష, మమకారానుసక్తి లేకుండా నిర్వర్తిస్తూ ఎవరైతే ఉంటారో
వాళ్ళు పరిపూర్ణతను సాధిస్తారు. భక్త్యా మామభిజానాతి శ్లోకం అనుకుంటా ఇది. ఇది ముఖ్య శ్లోకము. భక్త్యా మామభిజానాతి యావన్యాశ్చాస్మి తత్వత తతో మాం తత్వతో జ్ఞాత్వా విశతే తదనంతరం. అంటే కేవలం భక్తియుత సేవ చేత మాత్రమే యథార్థముగా నేను ఎవరినో తెలుసుకొనవచ్చును. నన్ను తెలుసుకున్న పిదప నా భక్తుడు నా సంపూర్ణ భావనలో భగవద్ధామంలో ప్రవేశిస్తారు అని చెప్పేసి చెప్తున్నారు. ఇంతకుముందు దీనికి ముందు ఇంకొక శ్లోకం ఉంది, అది ఇక్కడ లేదు. కానీ ఆ శ్లోకం యొక్క అర్థం ఏమిటి అంటే, ఎవరి పని better is one's own duty, though devoid of merit, than the duty of another well performed. For performing the duty ordained by his own nature, man does not incur sin. ఏంటంటే మన పనిని మనము కొంచెం తక్కువగా చేసినా పర్వాలేదు, కానీ వేరే వాళ్ళ పనిని మనం చెయ్యాలి అని అనుకోవటం కంటే మన పనిని అంత సమర్థవంతంగా చేయలేకపోయినా ఎవరి పని వాళ్ళు చేయటమే ముఖ్యము. ఎందుకు అంటే మన పని మన గుణాన్ని అనుసరించి మన పని మనకు వచ్చింది, సంక్రమించింది. కాబట్టి ఎవరి గుణాలకు అనుసరించి వాళ్ళు ఆ రకమైనటువంటి పనులు చేస్తే అదే ఎక్కువ సమర్థవంతంగా ఉంటుంది అని కూడా చెప్తున్నారు. ఇక్కడ ఈ ముఖ్య శ్లోకంలో కేవలం భక్తియుక్త సేవ చేత మాత్రమే యథార్థముగా నేనెవరినో తెలుసుకోవచ్చు. నన్ను తెలుసుకున్న పిదప నా భక్తుడు నా సంపూర్ణ భావనలో భగవద్ధామంలో ప్రవేశిస్తాడు. అంటే నిజమైనటువంటి భక్తి ఉంటేనే నన్ను తెలుసుకోవటం సాధ్యమవుతుంది అని చెప్పేసి ఇక్కడ చెప్తున్నారు. ఇక్కడ ఈ భక్తులందరినీ మనకి ఇక్కడ చూపిస్తున్నారు. అంటే శ్రవణము, అర్చన, తర్వాత జపము, ఇవన్నీ కూడా చూస్తున్నాం ఇక్కడ. మచ్చిత్తా సర్వదుర్గాణి మత్ప్రసాదాత్ తరిష్యసి అధచేత్వం అహంకారాత్ నశ్రోష్యసి వినక్ష్యసి. నీవు నాయందు మనస్సు కలవాడవైతే నా కృపచే అన్ని అడ్డంకులను మరియు కష్టాలను అధిగమించగలవు. కానీ అహంకారంతో నా మాటలు వినక పని చేస్తే నీవు నశిస్తావు అని చెప్పేసి చెప్తున్నారు. అంటే ఎవరైతే భగవంతుని మీద మనసు పెట్టే ఆయన కృపతో మనం అన్ని అడ్డంకులు కష్టాలు వచ్చినా సరే వాటిని అధిగమించగలము. కానీ మనం ఆ మాటలు అహంకారంతో కనుక వినకపోతే అప్పుడు మనకు అది డౌన్ఫాలే అవుతుంది, మనకు తిరోగమనం అవుతుంది అని చెప్పేసి చెప్తున్నారు. సో భగవంతుడి యందు మనస్సు లగ్నం చేస్తే మనము ఏదైనా తట్టుకోగలము, దాటుకోగలము అన్నది ఇక్కడ ఈ శ్లోకంలో అర్థమవుతుంది. అది లేకపోతే అహంకారంతో మనకు అన్నీ కూడా తిరోగమనం, అది తిరోగమనమే మనకు ప్రాప్తమవుతుంది. అలా ఇక్కడ అలాంటి వాళ్ళను, ఆ తర్వాత భగవద్భక్తిలో నిమగ్నమైన వాళ్ళను చూస్తున్నాము. ఎలా ఈ మెట్లు ఒకదాని తర్వాత ఒకటి తెలుసుకుని మనం ఈ కామక్రోధ మదమోహ మాత్సర్యాలను వదిలి మెల్లగా ఆధ్యాత్మిక మార్గంలోకి వెళ్ళగలిగితే భగవద్ధామాన్ని మనకక్కడ అంతా కూడా సంతోషమే అన్నట్లుగా ఇక్కడ ఉదాహరణగా మనకి చిత్రాన్ని చూపిస్తున్నారు. ఈశ్వర సర్వభూతానాం హృద్దేశే అర్జున తిష్టతి భ్రామయన్ సర్వభూతాని యంత్రారూఢాని మాయయా. సో ఈయన ఈశ్వరుడు సర్వభూతానాం, అన్ని జీవరాశులలో
హృద్దేశే అర్జున తిష్టతి, వాళ్ళ హృదయాలలో అర్జున తిష్టతి అంటే చక్కగా స్థిరపడి కూర్చుని ఉన్నారు. భ్రామయన్ సర్వభూతాన్ని యంత్రారూఢాన్ని మాయయ అంటే ఈ భౌతిక ప్రకృతితో తయారు చేయబడిన ఈ యంత్రంలో ఆసీనులైన అన్ని జీవనగతులను నిర్దేశిస్తున్నారు అని చెప్పేసి చెప్తున్నారు. ఈ భౌతిక ప్రకృతి భ్రామయాన్ సర్వభూతాన్ని యంత్రారూఢాన్ని. సో ఈ మాయాపూరితమైనటువంటి ఈ యొక్క ప్రకృతిలో ఈ ఈ భ్రమలో ఉన్న ఈ సర్వభూతాలు ఈ యంత్రంలో పడిపోయి ఈ భ్రమలో ఉన్న సర్వభూతాలు ఆయనే నిర్దేశిస్తున్నారు అని చెప్పేసి ఈ శ్లోకాల్లో చెప్తున్నారు. మన్మనా భవ మద్భక్తో, ఇది కూడా ముఖ్య శ్లోకము. ఇంతకుముందు చూసిన 61 అది కూడా ముఖ్య శ్లోకం. ఈశ్వర సర్వభూతానాం హృద్దేశే అర్జున తిష్టతి. 65 కూడా ముఖ్య శ్లోకము. మన్మనా భవ మద్భక్తో మధ్యాజీ మాం నమస్కురు. మనం ఆల్మోస్ట్ ఇదే శ్లోకాన్ని ఇంతకుముందు కూడా చూసాం. లాస్ట్ 2 లైన్స్ మాత్రం వేరు. మామే వైశ్యసి సత్యం తే ప్రతిజానే ప్రియోసి మే. మన్మనా భవ మనసులో నన్ను తలుచుకో, నాకు భక్తుడు అవ్వు, నన్ను అర్చించు. మధ్యాజీ మాం నమస్కురు, నాకు నమస్కారం చెయ్యి, వందనం అర్పించు. మామే వైశ్యసి సత్యం తే, ఆ విధంగా నువ్వు తప్పనిసరిగా నన్ను చేరుకుంటావు. నిజం సత్యం అంటే నిజంగా నువ్వు నన్ను ఆ రకంగా చేరుకుంటావు, పొందుతావు. ప్రతిజానే ప్రియోసిమే, నువ్వు నాకు స్నేహితుడు కాబట్టి, ప్రియమైన స్నేహితుడు కాబట్టి నేను నీకు ఈ మాట ఇస్తున్నాను, తెలుసుకో అని చెప్పేసి చెప్తున్నారు. సో నన్ను ఎల్లప్పుడూ మనసులో తలుచుకుంటూ స్మరిస్తూ భక్తుడివై మనం నమస్కారం చేయి అంటే ఎప్పుడూ నమస్కారం చేస్తూ ఉండమని కాదు, భగవంతుడికి ఆ గౌరవాన్ని మనం ఇవ్వటం. సో మధ్యాజీ మాం అంటే భగవంతుణ్ణి మనసులో అయినా ఎప్పుడు పూజిస్తూ నమస్కరిస్తూ ఉంటే నువ్వు నన్ను చేరుకుంటావు. ప్రతిజానే ప్రియోసిమే, నువ్వు నా ప్రియమైనటువంటి మిత్రుడవు కాబట్టి నీకు ఈ మాట ఇస్తున్నాను అని చెప్పేసి చెప్తున్నారు. సర్వధర్మాన్ పరిత్యజ్య మామేకం శరణం వ్రజ అహం త్వాం సర్వపాపేభ్యో మోక్షయిష్యామి మా శుచ. ఇదంతా చెప్పి చివరికి ఏం చెప్తున్నారు, అసలు సర్వధర్మాల్ని పరిత్యజించు, అన్నీ వదిలేసేయి. మాం ఏకం శరణం వ్రజ, నన్నొక్కడిని శరణం, కేవలం నన్ను శరణు పొందు చాలు. అహం త్వాం సర్వపాపేభ్యో, నేను నిన్ను సర్వ పాపాల నుండి మోక్షయిష్యామి మా శుచ, నిన్ను నేను అన్ని పాపాల నుంచి విడుదల చేస్తాను, అన్ని పాపాల నుంచి నీకు మోక్షాన్ని ఇస్తాను మా అని చెప్పి నువ్వు భయపడవలసిన అవసరం లేదు అని ఈ శ్లోకంలో చెప్తున్నారన్నమాట. సో ఇక్కడ భగవంతుడు ఎలా అయితే ద్రౌపదీదేవికి చివరకు సహాయం చేశారో, అన్ని ధర్మాలను వదిలి కేవలం నన్ను శరణు పొందు అని చెప్పారు. ఇక ఆ నిమిషంలో ఆవిడకు ఇక వేరే ఏ ధర్మము కాదు, ముందు భగవంతుణ్ణి శరణు పొందటమే గత్యంతరం అని ఎప్పుడైతే మనం అలా శరణు పొందుతామో ఆయన మన రక్షణకు వస్తారు అన్న ఉదాహరణగా ఈ చిత్రాన్ని చూపిస్తున్నారు. సో ఇక్కడ ఆయన స్వయంగా చెప్పిన విషయం, సర్వధర్మాన్ పరిత్యజ్య, అన్ని ధర్మాలు పరిత్యజించి మాం ఏకం, నన్నొక్కడినే శరణం పొందు. అహం త్వాం శరణం వ్రజ, శరణం పొందు. అహం త్వాం, నేను నిన్ను సర్వపాపేభ్యో, అన్ని పాపాల నుండి మోక్షయిష్యామి, మోక్షాన్ని ఇస్తాను అంటే విడుదల చేస్తాను అన్ని పాపాల నుండి, నువ్వు భయపడకు అని చెప్పి ఈ శ్లోకంలో భగవంతుడు చెప్తున్నారు. ముఖ్య శ్లోకం ఇది. యా ఇదం పరమం గుహ్యం మద్భక్తేష్వాభిధాస్యతి భక్తిం మయి పరాం కృత్వా
మామే వైశ్యత్య సంశయ. భక్తులకు ఈ అత్యున్నత రహస్యాన్ని వివరించేవారికి మద్భక్తేష్వభిధాస్యతి, స్వచ్ఛమైన భక్తి తప్పకుండా లభిస్తుంది, మరియు చివరికి అతను నా వద్దకు తిరిగి వస్తారు అని చెప్పేసి చెప్తున్నారు. ఏ రహస్యాన్ని అంటే సర్వధర్మాన్ పరిత్యజ్య మామేకం శరణం వ్రజ అహం త్వాం సర్వపాపేభ్యో మోక్షయిష్యామి మా శుచ. అదొక్కటే కాదు, జనరల్గా భగవంతుడు చెప్పిన ఈ విషయాలన్నీ కూడా అని కూడా అర్థం చేసుకోవచ్చు. ఎవరైతే ఈ విషయాలను, ఈ గుహ్యాన్ని, ఈ రహస్యాన్ని భక్తులందరికీ కూడా చెప్తారో వాళ్ళు వాళ్ళ స్వచ్ఛమైన భక్తి వాళ్ళకి తప్పకుండా లభిస్తుంది, చివరికి వాళ్ళు నా దగ్గరికి వస్తారు అని ఈ శ్లోకాల్లో చెప్తున్నారు. నచ తస్మాన్ మనుష్యేషు కశ్చిన్మే ప్రియకృత్తమా భవితానా చ మే తస్మాత్ అన్య ప్రియతరో భువి. నాకు అతని కంటే ఎక్కువ ప్రియమైన సేవకుడు వేరే లేరు, ఇంకొకరు లేరు ఈ ప్రపంచంలో, అతని కంటే ఇంకెవరు ప్రియమైన వారు ఉండరు అని చెప్పేసి ఈ శ్లోకాలు చెప్తున్నారు. ఇది కూడా ముఖ్య శ్లోకమేను. సో అలా ఎవరైతే నా గురించి ఇలా చెప్తారో, ఈ రహస్యాన్ని అందరికీ, ఈ విషయాన్ని అందరికీ బోధిస్తారో వాళ్ళు నాకు అందరికంటే కూడా ప్రియమైన సేవకులు, అలాగే అందరికంటే చాలా ప్రియులు నాకు అని చెప్తున్నారు. ఉదాహరణకు మనం ప్రభుపాదల్ని ఇక్కడ చూస్తున్నాము. ఆయన భగవంతుడి గురించి చెప్తూ, భగవంతుడి గురించి రాస్తూ, భగవంతుడి గురించి తెలియని వాళ్ళందరికీ కూడా వివరించటంలో గడిపారు కాబట్టి మనకు ఉదాహరణగా ఆయన చిత్రాన్ని ఇక్కడ చూస్తున్నాము. అధ్యేష్యతే చ ఇమం ధర్మ్యం సంవాదమావయో జ్ఞానయజ్ఞేన తేనాహం ఇష్టస్యామితి మే మతి. మన ఈ పవిత్రమైన సంభాషణను అధ్యయనం చేసేవాడు తన జ్ఞానయజ్ఞము ద్వారా నన్ను పూజించిన వాడని నేను ప్రకటిస్తున్నాను. సో మన యొక్క ఈ సంభాషణ ఎవరైతే అధ్యయనం అంటే ఎవరైతే నేర్చుకుంటారో, అర్థం చేసుకోవటానికి ప్రయత్నిస్తారో వాళ్ళు తన జ్ఞానయజ్ఞం ద్వారా నన్ను పూజించిన వాడు అని నేను ప్రకటిస్తున్నాను. సో మనందరం మీరంతా ఇంత ఇంట్రెస్ట్తో, శ్రద్ధతో ఈ యొక్క సంభాషణను అర్థం చేసుకోవాలని శ్రద్ధగా వచ్చి వింటున్నందుకు అందరూ కూడా ఈ వర్గంలోకే చెందుతారు. కాబట్టి మనం అందరం కూడా భగవంతుడి దయ వల్ల మనకు ఆ పుణ్యం ప్రాప్తించింది. శ్రద్ధావాననసూయశ్చ శృణుయాదపి యో నర సోపి ముక్త శుభాల్లోకాన్ ప్రాప్నుయాత్ పుణ్యకర్మణాం. శ్రద్ధతో అసూయ లేకుండా దీనిని వినేవాడు కూడా పాపముల నుండి విముక్తి పొందుతాడు మరియు పుణ్యాత్ములు నివసించే పుణ్యలోకాలకు చేరుకుంటాడు. సో శ్రద్ధగా అసూయ లేకుండా ఎవరైతే వింటారో వాళ్ళు అన్ని పాపాల నుంచి విముక్తి పొంది పుణ్యాత్ములుండే పుణ్యలోకాలకు వెళ్తారు అని చెప్తున్నారు. మళ్ళీ ఉదాహరణగా ఇలా ప్రభుపాద వివరిస్తే శ్రద్ధగా వినేటటువంటి భక్తులందరినీ చూస్తున్నాము. అర్జున ఉవాచ. ఇది అంతా విన్న తర్వాత అప్పుడు అర్జునుడు నష్టో మోహ స్మృతిర్లబ్ధ త్వత్ప్రసాదాన్మయాచ్యుత స్థితోస్మి గత సందేహ కరిష్యే వచనం తవ. నష్టో మోహం అంతా పోయింది, స్మృతిర్లబ్ధ, నాకిప్పుడు స్మృతి లభించింది, నాకిప్పుడు తిరిగి నా యొక్క స్మృతి నేను పొందాను. త్వత్ప్రసాదాన్మయాచ్యుత, నీ యొక్క అనుగ్రహంతో అచ్యుత, నీ ప్రసాదం ఇది అచ్యుత, అందుకే నేను మళ్ళీ నా స్మృతిని పొందాను, నా మోహాన్ని పోగొట్టుకున్నాను. స్థితోస్మి గత సందేహ. సో ఇంతకు ముందున్న సందేహాలన్నీ కూడా పోయి ఇప్పుడు నేను ఒక స్టడీగా ఉన్నాను, స్థితుడనయ్యాను, ఒక స్థిరమైనటువంటి మనస్తత్వంతో ఉన్నాను ఇప్పుడు.
కరిష్యే వచనం తవ. సో నీ యొక్క మాట ప్రకారం చేయటానికి సిద్ధంగా ఉన్నాను అని చెప్పేసి చెప్తున్నాడు. అచ్యుత, ఇప్పుడు నా మోహం తొలిపోయింది, నీ అనుగ్రహంతో నాకు స్మృతి మళ్ళీ తిరిగి వచ్చింది, పొందాను, నా సందేహాలన్నీ కూడా తీరిపోయాయి. నీ కరిష్యే వచనం తవ, నీ వచనం, నీ ఆదేశానుసారం నేను కరిష్యే పని చేయటానికి సిద్ధంగా ఉన్నాను అని చెప్పి అర్జునుడు ఇప్పుడు అంతా కూడా తేరుకుని, మొదట విషాదంగా మొదలైనటువంటి అర్జునుడు చివరికి ఇప్పుడు అటువంటి స్థితికి వచ్చి అన్నీ కూడా నాకు ఈ మోహము అన్నీ తీర్పే స్థితి, స్మృతి వచ్చింది, సందేహాలు పోయాయి, నువ్వే చెప్తే అది చేయటానికి నేను సిద్ధంగా ఉన్నాను అని చెప్పి చెప్తున్నాడు. సంజయ ఉవాచ ఇత్యహం వాసుదేవస్య పార్థస్య చ మహాత్మన సంవాదమిమమస్రౌషం అద్భుతం రోహమర్షణం. ఈ విధంగా శ్రీకృష్ణార్జునుల అనేటటువంటి ఇత్యహం వాసుదేవస్య పార్థస్య చ అంటే కృష్ణుడు మరియు అర్జునుడు కూడా మహాత్ములు. వాళ్ళ ఈ రకంగా వాళ్ళ సంవాదం ఇమస్రౌషం నేను విన్నా. మమస్రౌషం సంవాదం ఇమమ స్రౌషం, ఆ సంవాదాన్ని నేను ఈ సంభాషణ అంతా కూడా నేను విన్నాను. అద్భుతం రోమహర్షణం, వాళ్ళ సంభాషణ ఎంతో అద్భుతంగా ఉంది, నాకు రోమాంచం అయ్యేటట్లుగా ఉంది అని చెప్పేసి సంజయుడు ధృతరాష్ట్రుడికి చెప్తున్నారు. యత్ర యోగేశ్వరో కృష్ణో యత్ర పార్థో ధనుర్ధర తత్ర శ్రీర్విజయో భూతి ధ్రువా నీతిర్మతేర్మమ. సో ఇది కూడా ముఖ్య శ్లోకము. యత్ర యోగేశ్వరో కృష్ణ, ఎక్కడైతే యోగీశ్వరుడైన కృష్ణుడు, యత్ర పార్థో ధనుర్ధర, ఎక్కడైతే ఈ కుమారుడు పార్థుడైన ధనుర్విద్యలో ఎంతో నేర్పరి అయినటువంటి అర్జునుడు, వీళ్ళిద్దరూ ఎక్కడైతే ఉంటారో తత్ర శ్రీర్ విజయో భూతి, అక్కడ విజయము తప్పనిసరి. తర్వాత ధ్రువ అంటే అసాధారణ శక్తి, నీతి, ఆ తర్వాత అన్నీ కూడా నీతిర్మతిర్మమ. సో అన్ని నీతి, తర్వాత శక్తి, సంపద, విజయము అన్నీ కూడా ఉంటాయని నా యొక్క అభిప్రాయము అని చెప్పి సంజయుడు ఈ రకంగా ఆఖరికి లాస్ట్ శ్లోకంతో భగవద్గీత ముగుస్తుంది. అంటే సంజయుడు చెప్పిన ఈ మాట ధృతరాష్ట్రుడితో. సో ఎక్కడైతే యోగీశ్వరుడైన శ్రీకృష్ణుడు, ఎక్కడైతే పార్థుడు ధనుర్విద్య నేర్పరి అయిన అర్జునుడు ఉంటారో అక్కడ విజయము, సంపద, శక్తి, నీతి అన్నీ కూడా ఉంటాయని నా అభిప్రాయము అని చెప్పి చెప్తున్నారు. ఈ సకల శుభాలను, ముక్తిని మరియు పరిశుద్ధమైన భక్తిని అనుగ్రహించేటటువంటి ఈ దివ్యమైన సంభాషణ శ్రవణం చేయుట, అధ్యయనం చేయుట మరియు ప్రచారం చేయుట ద్వారా శ్రీకృష్ణుని మరియు అర్జునుని యొక్క సాంగత్యమును మనము నిత్యము అనుభూతి చెందవచ్చు. సో ఎవరైతే ఈ సకల శుభాలను, ముక్తిని, పరిశుద్ధమైన భక్తిని కూడా ఇచ్చేటటువంటి ఈ దివ్య సంభాషణను వినటం ద్వారా, అధ్యయనం చేయటం, నేర్చుకోవటం ద్వారా మరియు ప్రచారం చేయటం ద్వారా కృష్ణుని మరియు అర్జునుని యొక్క సాంగత్యాన్ని మనము నిత్యము అనుభూతి చెందవచ్చు అని మనం ఈ పాఠంలో తెలుసుకున్నాము. హరే కృష్ణ. అందరికీ ఇంతటితో ఈ ఆఖరి అధ్యాయం